who stood by me, who created me, who stood by me, who made me an actor, who made me who I am. And they stood by the industry, by the people in crisis. Two legends. Tomorrow we are going to open a Spurthivanam inspiration park for three people. One is Srimati Ghattamani Nandrama Deviji and Vijay Krishna Mandir for them. So just one song in their memory before we go. Thank you. All right, can we play the songs, please? ఇలాంటి చోట ఎంతసేపు ఉన్నా కాలం కరిగిపోతుంది, కానీ మన ఆనందం కరిగిపోతుంది. ఈ ప్రకృతి సౌందర్యాన్ని చూస్తుంటే మనసు పులకరిస్తుంది. సుశీ, ఏం చేస్తున్నావు? బొమ్మరిల్లు కట్టుకుంటున్నాను. మన జీవితానికి ఇదే పొదరిల్లు కావాలి. మన గుండెల్లో దాచుకున్న కోరికలు గులాబీలా వికసించాలి. ఎమ్మెల్యేగా విజయం పొంది రానున్న రోజుల్లో మినిస్టర్ కాకపోతే ఎంఎస్ రాజు కూడా మన మధ్య ఉన్నాడు. హిందూపూర్ నుంచి నా ఫ్రెండ్స్ కూడా వచ్చారు, వాళ్ళకి కూడా థ్యాంక్స్ చెప్తాను. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్ యూ సార్. ఆ విల్లో తనకు నచ్చింది నేను ఇవ్వదలుచుకున్నాను. ఆ వరల్డ్ మ్యాప్ విల్లో పెట్టి ఆమెకు ఇవ్వాలని నిర్ణయించారు. ఖచ్చితంగా వరల్డ్ మ్యాప్ పంపిస్తా రామ్, రెడీ అవ్వండి. ఎంత పెద్ద హృదయం సార్! ఒక చిన్న ప్లేస్ అడిగితే ఏకంగా వరల్డ్ మ్యాప్ లో వరల్డ్ మొత్తం అంతా తీసుకొచ్చి ఇచ్చారా? ఓహో మై గాడ్, వండర్ఫుల్! ఆలోచిస్తున్నారా అక్కడ? వీళ్ళందరితో మాట్లాడించమన్నారు, ఖాళీ ఉంది. ఒక్కళ్ళు కోటి అడుగుతున్నారు, ఒక వెళ్ళన్నారు అక్కడ వరల్డ్ మ్యాప్ లో కవర్ చేశారు. ఇప్పుడు ఏం చెప్తారు సార్? ఓకే సారీస్ such a big heart,
and such a beautiful soul. So it's great that we are part of this 50 years of his journey. And I think more than a few, we feel very proud of him. అండ్ అది మాత్రమే కాదు, ఇవాళ మీరందరూ ఇక్కడ ఉండడం మాకు చాలా బ్లెస్డ్ గా అనిపిస్తుంది, చాలా సంతోషంగా ఉంది. థ్యాంక్ యూ సో మచ్. సినిమా ఇండస్ట్రీలో చాలా మంది బంధువులు ఉన్నారు, కానీ అన్నా చెల్లెళ్ళు అక్క తమ్ముళ్ళయ్యి ఇద్దరు ఒకే సినిమాలో ఎంటర్ అయ్యి 12 కాపురంలో 73లో చైల్డ్ యాక్టర్గా, ఆమె టీనేజ్ యాక్టర్గా 50 ఇయర్స్ సెలబ్రేట్ చేసుకోవడం రేర్. ఇట్స్ అ రేర్ థింగ్, హ్యాపీన్స్. వి థ్యాంక్ విజయమ్మ గారు అండ్ కృష్ణ గారు ఫర్ దిస్. థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ సో మచ్. క్లాస్ ఆఫ్ 80s ఎస్పెషలీ, థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్ అస్. You got a brilliant son and what a lovely actor. I mean, they made me cry, they made me feel happy, and their soul cleansed me. My soul is totally cleansed with watching the film. My eyes watered, I cried. I think it's a beautiful film and I'm going to watch it again and again, and everybody should watch it. My good Lord, what a film, man. మొత్తం ఆశతో నిగలే చష్మాకి విజయ్, ఐ క్రై లైక్ ఎ బేబీ. థ్యాంక్ యూ, అండ్ ఐ ఫెల్ ప్రౌడ్, ఐ ఫెల్ సో ప్రౌడ్ ఆఫ్ యూ అండ్ ద ఫిల్మ్ దట్ యూ గైస్ హావ్ మేడ్. గాడ్ బ్లెస్ జయంత్. ఫస్ట్లీ థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ కమింగ్ ఆల్ ది వే హియర్ టు మై డాడ్స్ డ్రీమ్ హౌస్, ఆర్ డ్రీమ్ హౌస్ ఇన్ అదర్ వర్డ్స్. Mostly dads, but they asked me to talk a few words, but I think I've expressed myself in the movie, because generally I suck at talking. Yeah, implemented, they don't talk. I'm trying to underplay whatever I'm feeling inside. It's because it's a fan moment for me to share a stage with all the legends. I've literally been singing their songs that have been playing. So as a kid, from my chubby days to the days now when my chubby hardly fits. So I have been the biggest fan, and sharing the stage with Jackie Dada, I think I've told my managers that I've only been waiting to meet Dada and take a photo. I think I got much more than that. So yeah, the best things happen when we don't plan. But andre cinema chusina thanks, mee response chaalu, nenu ekku maatade avasaram ledhu. I can't say anything but thanks. I think that's the biggest gift you've given me. And Satya is doing very well in international circuits, and hopefully it's going to Oscar BAFTA qualifiers also soon. So hopefully we'll see how far Satya walks, our first baby. Yeah, wow. Yeah, was there. So who's the father, who's the mother? Who's the father, who's the mother? Father is here, you're the mother. Okay. Yeah, he's the mother, I'm the father. Popular beliefs here. So I'd like please to say a few words. ముందుగా మా యంగెస్ట్ బ్రదర్ మిస్టర్ నరేష్ గారికి కంగ్రాట్స్ అండి. మా మొత్తం బాస్ యంగెస్ట్ పర్సన్ ఈయనే. సో ఆయనకి కంగ్రాట్స్ చెప్పాలి, సరే, సచ్ ఎ గ్రేట్ అచీవ్మెంట్ ఆఫ్ 50 ఇయర్స్, కంగ్రాట్స్ అండి. సో యాక్చువల్లీ ఈ సినిమా స్టార్ట్ చేసినప్పుడు నేను అసలు లేనండి సినిమాలో, కానీ నేను ఫోర్స్ చేసుకొని నేను నవీన్కి రిక్వెస్ట్ చేసి అడుక్కున్నా, అదే నవీన్ ఎలాగైనా సినిమాలో పెట్టాను చెప్పి. సో ఇన్ దాట్ వే ఐ కేమ్ టు దిస్ ప్రాజెక్ట్, అండ్ వాట్ ఎవర్ సీన్, వాట్ ఎవర్ ఇస్ బీన్ డిస్ప్లేడ్ ఆన్ టు ద స్క్రీన్ is the almost close to the real life character. And Naveen, he just said, you play your natural self. That's the best thing I can do for this film. So I played my natural self. And keeping all this aside, ఆడవాళ్ళు ఇప్పుడు వంట గది నుంచి బయట బయటకు వెళ్తున్నారు. సో మనందరూ చేయాల్సిన వల్ల ఒకటే అండి, మగవాళ్ళందరూ, టు క్రియేట్ అ వెరీ సేఫ్ వరల్డ్ ఫర్ ఆల్ ద లేడీస్ అండ్ ఫర్ ఆల్ ద కిడ్స్. That is our responsibility as men. So that is what we have to do. And I have a small confession to make. I'm very, very